ఊరు గాలి నీరు మారినప్పుడు సీజన్ మారినప్పుడల్లా జ్వరాలు రొంపలు జలుబు దగ్గులు ఇట్లాంటివి బాగా ఎక్కువ వస్తూ ఇబ్బంది పడుతూ ఉంటాం. ఇలాంటివి రిపీటెడ్గా రాకుండా ఇమ్యూనిటీ పెరగాలంటే అన్నిటికంటే బెస్ట్ గుడ్ హ్యాబిట్ ఎర్లీ డిన్నర్ న్యాచురల్ ఫుడ్ తింటాం. సాయంకాల పూట ఉడికిన ఆహారాలు మీరు కానీ పిల్లలు కానీ తినకుండా ప్రకృతి ప్రసాదించిన ఎండు విత్తనాలని ప్రొద్దునే నానబెట్టుకుంటే 4-5 రకాలు సాయంకాలం నానతాయి. ఆ నానబెట్టిన ఎండు విత్తనాలు తిని ఫ్రూట్స్ బిఫోర్ 6:30 బిఫోర్ 7 లోపు తినేసేయండి. 9 అరిగిపోతాయి అవి. రాత్రి 9-10 గంటల నుంచి రేపు ఉదయం 8 వరకు పొట్టాపురేగులు ఖాళీగా ఉంటే మన లోపల రిపేరు క్లీనింగ్ బటన్ ఆన్ అయి తెల్లవార్లు రిపేరు క్లీనింగ్ చేసుకుని ఇమ్యూనిటీ బాగా బూస్ట్ అయ్యి మీ లోపల హెల్దీ వాతావరణం తయారవుతుంది. దీనివల్ల సీజనల్గా మీరు సిక్ అవ్వకుండా రక్షించుకునే వ్యవస్థ మీలో బాగా పెరిగేది రాత్రిపూట రెస్ట్ ఇచ్చినప్పుడు మాత్రమే.